ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. మంతెనాస్ కిచెన్కి స్వాగతం. సో ఫ్రీ టేస్టీస్ కార్యక్రమంలో భాగంగా ఈరోజు కొబ్బరి పాయసం, షీర్ కోర్మా, డేట్స్ పాయసం ఎలా తయారు చేసుకోవాలో చూడబోతున్నాం. కొద్దిగా ముడి బియ్యాన్ని మనం తీసుకుని, ఎక్కువ కొబ్బరి తీసుకుని, పండు ఖర్జూరం పేస్ట్ని, తేనెని కాంబినేషన్తో ఈ కొబ్బరి పాయసం చేసుకుంటే, ఇన్నాళ్ళు వేరేగా తిన్నారు మీరు, ఇప్పుడు కొబ్బరి పాయసాన్ని ఈ టెక్నిక్ అప్లై చేస్తేనండి ఎంత బాగా ఎంజాయ్ చేస్తారు. కొబ్బరి పాయసం తయారు చేయడానికి కావలసిన పదార్థాలు: ముందుగా మనం తీసుకున్న పాలని పొయ్యి మీద పెట్టి కాస్త మరగనిస్తాం. ఆ పాలు మరిగేలోపు మనం ఈ పాయసం చిక్కగా వస్తుంది. దాన్ని చిక్కగా రప్పించటం కొరకు ఒక 6 గంటల ముందు ముడి బియ్యం సుమారుగా మనం 2 టేబుల్ స్పూన్లు తీసుకున్నాం కదా, ఆ ముడి బియ్యాన్ని నానపెట్టేసేస్తాం అన్నమాట. అట్లా ఈ 6 గంటలు నానిన ముడి బియ్యాన్ని మనం మెత్తగా గ్రైండ్ చేసేస్తాం. అంటే కొబ్బరి తురుము వేసేసేస్తాం. 1 కప్పు కొబ్బరి తీసుకున్నాం కదా, కొబ్బరి తురుము, ముడి బియ్యం కలిపి గ్రైండ్ చేసుకుంటాం. ఈ గ్రైండ్ అయిన మిశ్రమాన్ని ఆ మరిగిన పాలలో వేసేసామనుకోండి, ఆ పాలు చిక్కగా అవుతాయి అన్నమాట. అంటే మామూలుగా పాయసం పల్చగా ఉంటుంది, కానీ ఈ పాయసం చాలా చిక్కగా వస్తుందన్నమాట. స్పూన్తో తినగలిగేటట్టు ఉంటుందన్నమాట. ఇది దీనివల్లే స్పెషల్ టేస్ట్ వస్తుంది. ఆ బియ్యము కొబ్బరి తురుము కలిపి పోయటం వల్ల ఇది ఈ పాయసం స్పెషల్ అన్నమాట. పాలు మరుగుతుంటాయి. ఇక ఇందులోకి మనం తీపి కోసం అందరి వల్లే మనం బెల్లం వేయకుండా, పంచదార వాడకుండా, ఆరోగ్యాన్ని దృష్టిలో పెట్టుకుంటే పండు ఖర్జూరం పేస్ట్ చేసుకుంటే చాలా మంచిది. గింజ తీసేసిన పండు ఖర్జూరం ముక్కల్ని మిక్సీలో తిప్పేస్తే మెత్తగా పేస్ట్ అయిపోతాయి అన్నమాట. ఈ ఖర్జూరం పేస్ట్ని మనం 1 కప్ తీసుకున్నాం, 1/2 కప్పు తేనె తీసుకున్నాం. ఈ రెండింటిని ఇట్లా కలిపేస్తే ఈ మిశ్రమం తీపికి చాలా బాగుంటుంది అన్నమాట. ఇక ఈ తీపి మిశ్రమాన్ని ఈ మరిగిన పాలల్లోకి వేసేస్తాం అన్నమాట. పూర్తిగా తీపి వచ్చేస్తుంది. అంటే బెల్లము పంచదార మనకు హాని కాబట్టి అవి వాడకుండా తీపికి ఖర్జూరం తేనె ఉపయోగించాం మనం. ఇలా వేసేసాం. కొద్దిగా వేడెక్కనివ్వాలి. కలర్ మారింది చక్కగా పాయసం. ఇందులో మనం చూడండి, జీడిపప్పున వేపించిన జీడిపప్పు ముక్కలు, కిస్మిస్సులు ఇవి వేసేస్తాం. యాలక పొడి కూడా వేసేస్తాం. మంచి సువాసన. మామూలుగా అందరూ సగ్గుబియ్యం పాయసం కానీ సేమియా పాయసాలు పల్చగా తయారు చేసి తీసుకుంటుంటారు. ఈ రకమైన పాయసం చాలా బాగుంటుంది. భోజనాలు ఇట్లా వడ్డించుకోవటానికి స్పెషల్గా ఉంటుంది. లేకపోతే కప్పులో వేసేసి స్పూన్ ఇచ్చేస్తే పాయసం తినటానికి ఇది చాలా బాగుంటుంది అన్నమాట. షీర్ కోర్మా రకరకాల డ్రై నట్స్తో, తేనెతో, పాలతో, సేమియాతో అద్భుతమైన రుచినిచ్చే షీర్ కోర్మా చూడండి. షీర్ కుర్మా తయారు చేయడానికి కావలసిన పదార్థాలు: షీర్ కుర్మా తయారు చేసుకునే విధానం ఇప్పుడు మనం చూడబోతున్నాం. ముందుగా ఈ డ్రై నట్స్ అన్నిటినీ 6-7 అవర్స్ ముందు నీళ్ళల్లో నానపెట్టుకోవాలి. ఆ తర్వాత వీటిని చిన్న ముక్కలుగా చీలికల వలె ఇలా కట్ చేసుకోవాలి. ఒక నాన్ స్టిక్ పాత్రలో వేసి సిమ్లో పెట్టి మేగడలో వేపించుకోవాలి. బాదం పప్పు చీలికలు, జీడిపప్పు నానపెట్టిన చీలికలు, పిస్తా పప్పు ముక్కలు, సారపప్పు నానపెట్టినవి ఈ పాత్రలో వేసి, అట్లాగే నానపెట్టిన ఎండు ఖర్జూరం ముక్కలు కూడా అట్లా చీలికల వలె కట్ చేసాం. వీటన్నిటినీ మేగడ వేసి కొద్దిగా వేగనివ్వాలి. అప్పుడే కమ్మదనం వస్తుంది అన్నమాట. మేగడలో వేగితే కొద్దిగా వేడెక్కిన తర్వాత 1 టేబుల్ స్పూన్ మేగడ వేసి
ఆ మేగడలో వీటన్నిటిని కాస్త వేడెక్కనిచ్చి పక్కన పెట్టుకోవాలి. పాత్రలో మనం తీసుకున్న లీటర్ పాలు పోసి మరగనివ్వాలి. ఆ నానబెట్టిన పాలలో ఖర్జూరం ముక్కలు తీసుకుని మిక్సీలో వేసాం. తేనె కూడా 1/2 కప్ తీసుకున్నాం కదా, అది కూడా వేసాం. ఈ రెండింటిని తీపికి మనం ఉపయోగించుకుంటున్నాం. ఈ రెండింటిని వేసి మిక్సీ తిప్పితే మెత్తగా పేస్ట్లా అయిపోతుంది అన్నమాట. ఈ రకమైన తీపి హాని లేని తీపి. పాలు మరిగిన తర్వాత ఆ పాలల్లో ఈ కట్ చేసిన నానబెట్టిన డ్రై నట్స్ ముక్కలన్నీ వేసేసాం. రంజాన్ సేమియా స్పెషల్గా సన్నగా ఉంటుంది. వీటన్నిటిని ముందుగా దోరగా వేపించుకుని ఉంచుకోవాలి. ఆ రోస్టెడ్ రంజాన్ సేమియా అది కూడా వేసేసాం. పాలల్లో రంజాన్ సేమియా ఊరికే ఉడికిపోతుంది అన్నమాట. ఇక కొంచెం ఒక పొంగు వచ్చిన తర్వాత ఖర్జూరం తేనె మిశ్రమాన్ని ఈ షీర్ కుర్మాలో వేసేసేయాలి. మెయిన్గా ఎవరు కూడా పాయసాల్లో ఇన్ని రకాలుగా డ్రై నట్స్ వాడరు, కానీ షీర్ కుర్మా అంటే అంతా డ్రై నట్స్తో ఉంటుందన్నమాట. పాలల్లో ఎక్కువగా ఇట్లా వేసి ఉంటుంది. ఇక చివరికి సీడ్లెస్ కిస్మిస్లు, యాలక్ పొడి వేసేస్తే షీర్ కుర్మా సిద్ధమైనట్లే. ఇక షీర్ కుర్మా సిద్ధమైంది. ఇక ఫైనల్ టచ్, మనం తీసుకున్న కుంకుమ పువ్వుని పైన డ్రెస్సింగ్ అట్లా చేస్తాం. కొద్దిగా కుంకుమ పువ్వు అట్లా పైన డ్రెస్సింగ్ చేస్తే చాలు, పాలల్లో నానబెట్టేసి. ఎంత అద్భుతమైన రుచో ఈ షీర్ కుర్మా. ఖర్జూరంతో కూడా పాయసం చేయొచ్చా అని ఎవరికి ఆలోచన రాదు. అంటే ఎంతసేపు బెల్లము పంచదార మైండ్లో ఉన్నప్పుడు ఇంకో ఆలోచన రాదు. నాబోటి వాడికి ఇంకొక పని లేదు కదా. అందుకని అందరూ వాడే అనారోగ్యమని మనం ఎందుకు వాడాలి, దానికి ఆల్టర్నేటివ్ ఏం చేయాలి అని ఆ తపనలో మేము ఉంటే ఇలాంటి సొల్యూషన్స్ అన్నీ వస్తాయి. ఖర్జూరంతో పాయసం మరి మీ ఇంట్లో కూడా ఎలా చేసుకుంటే బాగుంటుందో చూడండి. డేట్స్ పాయసం తయారు చేయడానికి కావలసిన పదార్థాలు: ముందుగా ఒక చిన్న నాన్ స్టిక్ పాత్ర పెట్టి అందులో జీడిపప్పులు, బాదం పప్పులు, వాల్నట్స్ ఈ 3 ద్వారగా వేడెక్కనివ్వాలి. ఈ వేగిన తర్వాత అందులో గింజ తీసేసిన నల్ల ఖర్జూరాన్ని, ఇది దొరకని వారు ఆర్డినరీ ఖర్జూరాన్ని వేసుకోవచ్చు. ఇది కొద్దిగా బాగుంటుందని వేయటం జరిగింది. ఈ 4టిని పాలు పోసి ఉడకనిస్తాం. అంటే తీపికి మనం తేనె వాడకుండా ఖర్జూరంతోనే పాయసాన్ని తయారు చేసుకుంటున్నాం. అంటే జీడిపప్పు, బాదం పప్పు, వాల్నట్స్ ఈ 3 కూడా పాలల్లో ఉడికాక దాన్ని పేస్ట్ చేసేస్తే ఈ పేస్ట్ పాయసంలోకి చాలా టేస్ట్ని ఇస్తుంది అన్నమాట. అందుకని అట్లా పాలల్లో ఉడికించుకుని గోరువెచ్చగా చల్లారాక మిక్సీ జార్లో వేసి దీన్ని మెత్తగా పేస్ట్ చేసి పక్కన పెట్టుకుంటాం. అంటే ఖర్జూరం ఉడికేసరికి మెత్తగా పేస్ట్లో అయిపోతుంది. ఇక పాయసానికి మనం పాలు ఒక పాత్రలో పోసేసి మరగనిస్తాం. పాయసానికి పాలు బాగా మరిగిన తర్వాత అందులో ఖర్జూరము, బాదం జీడి, వాల్నట్స్ పేస్ట్ ఏదైతే ఉందో పాలలో ఉడికించిన పేస్ట్ అది ఇందులో వేసేసాం. కొద్దిగా మరిగిన తర్వాత చివరిలో యాలక్ పొడి వేస్తాం. ఇంతవరకు మీరు బెల్లం పాయసం, పంచదార పాయసాలు, తేనెతో పాయసాలే తినుంటారు. ఖర్జూరంతో పాయసం కూడా చక్కగా ఇట్లా టేస్టీగా చేసుకోవచ్చని మీకు చూపించడం జరిగింది. ఇంకెందుకు ఆలస్యం, ఈసారి ఇట్లా ట్రై చేయండి. ఇక డేట్స్ పాయసం సిద్ధమైంది. పైన డ్రెస్సింగ్కి పిస్తా ముక్కలు ఇట్లా డ్రెస్సింగ్ చేస్తే బాగుంటుంది. అందరికీ సెలవు. నమస్కారం.